দেখি, ফোন এগু দেই রহিমর। কিতা বা, আবো ঘুমো নি? সদি মানুষ তো, ঘুমাইতা না, কিতা করতায়? হুনো, পড়খান খুলা নি রে বা? না, না, ফাতলামি করিয়ার না রে। আমি মারাইয়া মাই বাড়িত না। হুনো, গরুরে ফোন দিছি রে, আমার দুই দুই বড়ুয়া ধান, আলি ধান খাওয়াই দিছে রে, গরু দিয়া। ওই দুই দুই জাগা ধান হমলিয়া আইতেউ ধানটা আরে খাওয়াই দিল। আমি কিছু বান্ধিয়া রাখছি না, কলা ফেসুল দি বান্ধিছি, বান্ধিয়া থইছি, গরুগু আনতাম। তুমি কোন হাতা খুলা নি মাথা দেখো রে। ইনো আর বিরত কিতা রে বা? গরুরে ফোন দিয়া রে বা, আমার কামলা গরিব মানুষ। তো দূরে যেন বাজার যাইতাম নি, আর আইতাম নি। আব্দুল হাসিম খালার বাপ। আচ্ছা, আচ্ছা, ওখানে দেখিয়া করবা। বিয়ালে চা খাবাইমু লাল চা দাও। আদা দি খাবাইমু লাল চা। আচ্ছা, আচ্ছা রে বা, আচ্ছা, ওখানে দেখো রে বা। আচ্ছা, আচ্ছা, সর্দি দেখো রে বা।